สบายดีพี่น้อง พบกับเจ๊สีตอนเช้าๆ ค่ะ มื้อนี้งดค่ะ งด ไปบ้านอำมาลา งดไปซอยอัน ทุกคนเกี่ยวข้าว คือข้าวนะคะ เพราะว่ามีทางไปค่ะ สิไปปากซอง น้องวันก็สิมาหา แล้วก็สิมาสู่ขึ้นไปทางนี้เลย เสียงยังแหบๆ นอนหลับดีว่าแม่นหยังพี่น้องเอ้ย สมานอนหลับแจบจมคักอีหลี จนตื่นมาจน 7-8 โมง ตื่นสวยอีหลีอีหลอ แล้วก็ซุมข้าวเอื้อยเพิ่นกำลังสิเฮ็ดข้าวเหมาบัดนี้ อยู่เฮือนยายต่อยพี้ละค่ะ หม่องหมอนวดพี้ละค่ะ ทำข้าวเม่ากินกันเองค่ะ เฮ็ดแล้วก็สิทุบเอาว่าซั่น เดี๋ยวไปเบิ่งกันแล้วค่ะ ซุเพิ่นเฮ็ดฮอดไสแล้วก็สิถ่าน้องวันอยู่นี่แหละ เพราะน้องวันสิมาสู่แล้วก็สิขึ้นทางพี้เลย แถวบ้านนี่ก็เขากำลังเอารถมาเฮ็ดหนทาง เกตหนทางอยู่ สิไปได้บ่คะ ขายพอกินแล้วบ่ข้าวเหมานะ สวัสดีค่ะ ข้าวเหมาข้าวอิหยังเนี่ยนะ ข้าวเหมาจ้า สิว่าเท่าได้ปีแล้วเนาะ น้องก็สิงงมาเฮ็ด เฮ็ดแล้วก็ทุบบ่มานี่ ผู้พายเฮ็ดนี่เด้ เฮ็ดแล้วก็สิทุบนะ ตา ตามนิสัย ครกบ่ยาง ครกเจ้าจ้ะ เอานั่นๆ บ่ ครกเรายังมีอยู่ แต่ว่ามันเทบ่เราบ่จัก เฮ็ดแล้วก็สิปั่น เฮาเฮ็ดเองนี่มันก็สิแซ่บกว่ากัน คันที่เขาเจ้าสีเนาะ มันสิอ่อน มันนุ่ม ข้าวก็ข้อหก ป๊าด ข้าวเหมาข้าวงานนะคะ ข้าวเหมาข้าวงาน ไผน่ะ ไผนั่น เฮ็ดแนวใด สบายดีปะลุงไว้ โอ้ย คือมื้อนี้พี่น้องเอ้ย คือกันบ่กับน้องนนท์ คือ ดื้อคือกัน คนยังดื้อคือกัน ว้าย มึงมีเงินมึงก็ซื้อมาถมติ จะมาเว้าคือ ตอนนี้เขาเจ้ากำลังอันเฮ็ดออกไปทางผมน้องไหล เขาเจ้ากำลังเอารถมาเกตถนนค่ะ แต่ละปีก็ได้แต่เกตนี่แหละค่ะพี่น้องเอ้ย ถ้าอันให้เพิ่นมาลาดยาง ลาดยางคือสิบ่มีดอกค่ะ มีแต่ลาดขี้ฝุ่น ลาดขี้ตมนี่แหละค่ะ พอดีแหละ ฉันลงมาแต่ปากซอง ซุมทางบ้านน่ะกะขึ้นเถียงตุ่มกะโทรนำอยู่ มื้อนี้ก็เลยว่างดไปซอยซุมทีมงานอำมาลา อำมาลาก็ขึ้นปากซองคือกัน พามาเก็บแล้วบ่ล่ะ มาเก็บก็สิมาเก็บอะหยังคะ บ่ทันได้มีเงินพอบาทค่ะ มาก็คันสิปล่อยคือกันแล้ว ก็ยังว่าบ่ทันมี แม่ก็เที่ยวพันเฮ็ดแต่ช้า อาจสิมาเก็บก็บ่เก็บ เจ้ามานั่งเลี้ยงมื้อนั้นกัน อันประกันภัยคนเสียชีวิตนั่นแหละพี่น้องเอ้ย อู้ ลมแฮงแฮง มื้อนี้ยังมาลมแฮงแต่ว่า เงินจะก้อนก็บ่มีคือกัน พอดีเลย ฉันลงมาแต่ปากซอง พอดีได้กินมาจากนี่ เอา จังไปต่ำนี่ ก็เดี๋ยวว่าลงมาเลยสิ ลงมาเลยก็เดี๋ยวว่าสิได้กินเลย พวกค่ะ เพื่อสิปั่นอีก ในไสก็พกไปเอารถถีบนะ ขี่ลงมาได้สู เอา แล้วก็มีบางสูบ แล้วก็สิสูบแล้ววะ ว้าย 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 พี่ แล้วไปสิกาย บ้าพี่สะก่อน สิพากันขึ้นปากซองเลย หมู่หญิงทิพย์ ไม่ไปค่ะ หญิงเจี๊ยบบอกแล้วไม่ไปค่ะ โอ้ย ตายเลยสู้เอื้อยกู ปั่นรถถีบ แล้วก็แต่งอยู่เฮือนนั่นแหละ เธอลงไปปะ เหรอ เออ นางมีทางไปก็บ่จัก หวัดดีค่ะ เกือบเธอไปเลย แล้ววันนี้เธอก็งดไม่ได้ลงไปอันนั้นนำเขา เกี่ยวแล้วเดี๋ยวเขา อ๋อ เกี่ยวแต่ตอนห้องไอ้เลื่อนนี่ไกลนะ แม่น แต่ว่าของว่าสวัสดิ์ก็เกี่ยวอยู่ แต่ว่าบ่ได้ลง เฮ็ดได้เฮ้ย ออกกำลังกายคักบ่ เนี่ยมันคือมีลมสาสูบเอา บ่แล้ว คือว่าบ่ายมันคือนักบุญ เออ สิว่าเฮ็ดข้าวเหมา บ่แล้ว มันก็ขึ้นเลยเลย ใช้ลองมาแซมเปิลเฮ็ดเบิ่งดู ปั่นแนวใดบัดนี้ ไปหาผ้าแยงมาเบิ่งดู ปั่นด้วยรถถีบนะคะ จักบาทแล้วก็จังสิขึ้นปากซองกับน้องวัน แป๊บนึง เอาหมุน หมุน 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 เอาเกือบพองเลยนะคะ เอาหมุนพยายามหมุน นี่เครื่องสีข้าวบ่ เครื่องสีข้าวรุ่นใหม่ หนึ่งแรงคนปั่น บ่ได้เฮ็ดมานี่ตั้งหลายปีแล้วนะคะ โอ้ย 10 ปีแล้ว 10 ปี จักรยานปั่นเอาโลด มื้อนี้น่ะมื้อเราบ่ได้ไป ยากนี่แหละเฮ้ย ทำสิแซ่บเข้างานนี่ เฮ็ดกินเอง เดี๋ยวโอกาสโอ้ยธรรมดาเขามาเฮ็ด คักคัก นี่ก็ได้กลิ่นหอมแล้ว มันพอดีได้ข้าวแล้วพอดี เดี๋ยวก็สิมาขั่วอีกพี่น้องเอ้ย แต่ว่าสิขึ้นปากซองซะก่อน พอดีลงมาสิได้ไปตำนำเพิ่น เก็บมา เก็บมา เยอะแยะเลย ปากซองค่ะ คือมันคือปากคือฝนจะสูง ฝนจะมาตกห้ามเขาบอกคะ ใส่หมวกกันน็อกแล้วนางวันก็จะเดินไป จื๊อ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 นะคะ แต่ว่ายังบ่ ไปเปิดไว้ จักสิเป็นอีหลีหรือบ่ ไปเปิดไว้นะคะ เอ้า หามันได้มาแล้วก็รับเงินจั่วๆ จั่ว ค่ะ ขอให้ได้ข่าวดีเร็วๆ โอ้ย ครับ สาธุ ไป ไปปากซองกัน เดี๋ยวลงมา ฉันก็สิลงมาพี้เพื่อได้ตำข้าวเม่านำเขานะคะ ทางอีกอย่างยาวไกล โอ้ย หาสิฮอดปากซองพี่น้องเอ้ย เจอยิงแขว หัวสั่นหัวคลอนขึ้นมาว่าซั่น ผมกะหยองกะหยุ่ง กินข้าวยังบ่ทันกินข้าวเช้าแล้วก็แวะกินข้าวก่อน เจ็บเบิด โอ้โห หยอง น้องเป็นหยัง ข้าวก่อนแล้วค่อยไปค่ะ สิเป็นจังได๋จ้า มันแดดนี่มาก มันจะน่าจะเป็นเทศเลยนะ แต่ว่าตอนนี้ยังแดดเลยนะ จังหวะต้องจอดแล้ว เขาบอกว่าตอนนี้กำลังนับอยู่ มันจะคิดว่าเฮาอย่าคือคิดว่าเฮาโกงภาษีนี่เด้ เอาเขาก็แบบว่าให้อะไรกรอกอะไรภาษียังไงประมาณนั้น ว่าจ่ายภาษีตามนี้ แทนเงินเฮาบ่ทันได้ได้ แบบว่าเฮาบ่ทันได้จ่ายมัน เฮาบ่ทันได้จ่ายเพิ่น บ่ทันได้จ่าย เอ้า บ่ทันได้เอา จ่ายบ่ แม่น แล้วเป็นยังไง แต่ความหมายคือแบบว่าเพิ่นว่า คือแบบสิให้เงินมาของเฮาแล้ว แต่ว่าเฮาบ่เฮ็ดการตลาดเพิ่นน่ะ เสียงก็สิดังแน่นะคะ เสียงรถวุ่นวันวุ่นวันอยู่ มาสองคนเองเดี๋ยวมาดีกว่า ผัวเธอไม่ได้มาค่ะ เอา ทำไมลิซซี่ไม่ออกจากร่างคุณสักทีอ่ะ มันไม่ออกค่ะ ช่วงนี้มันไม่ยอมออก ตั้งแต่มันไปถ่ายกันกับเบาโกะมาเมื่อวานน่ะ มันไม่ยอมออกเลย อ๋อ พี่น้องเอ้ย ผู้ชมติ๊กต็อกเขาจะหมดหัวล้าน เหรอ บ่ค่อยจะไปชมของเขาเลย ล้านแสน แสนกว่า 110,000 อันเบาโกะนั่นก็จะเป็นงาน ถ้าเราแบบงานก็หมายถึงเราจะได้เมียบ่ ไม่ทำอะไร เบาเอื้อนะ ซื้อนะ เราซื้อแล้วก็ซื้อติ๊กต็อกอะ ไม่ซื้ออันเดียวเลยเหรอ เอื้อ เอื้อค่ะ เอื้อภาษาอังกฤษเลยนะ เนี่ยนะ ARM ฉันไม่รู้ ฉันไม่รู้ว่าต้องทำยังไง พากันงมอันนั้นก็เกือบเป็นแนวอื่น อำมาลาก็สิมาบ่ นางว่านางสิมา ข่อยมากับเอื้อยสวรรค์ แล้วก็มีบ่มีนำบ่จัก สิมาซื้อของ ไปทำอะไร สลองนะ ของสลอง มีแล้ว สลองเหรอ เจ้าเกี่ยวข้าวยังบ่ทันได้แล้ว เพราะว่ามื้อนี้ลงไปเกี่ยวข้าวเขาโซนแล้วก็สิไปต่อนั่นตรงนั้นอีก ก็ต่อของเขาแหละอีก เออ แต่ว่ายังมีคือแหละ แต่ของยาลีนี่ยังแต่ตัวเขียวกับของสวรรค์เนาะ แม่น วันนี้ก็เลยงดค่ะ หญิงเจี๊ยบก็อยู่บ้าน โทรหานาง ชวนนางขึ้นมา แต่ว่านางว่าบ่ขึ้น นางว่าบ่ขึ้นมา นั่นก็คือสิพักผ่อนรักษาสุขภาพค่ะนั่นแหละ แต่ว่าเจสซี่ก็มีงานอยู่นะคะ มื้อนี้มีอัน อยู่ในบ้านนั่นแหละ เขาโทรนำอยู่ เขากินเลี้ยงกัน ขึ้นเฮือนน้อยนี่แหละ บ่แม่นว่าเถียงนาดอก ส่ำเฮือนน้อยล่ะ ไปนำเลย ไปบ่ ไปก็ไปสิ อยู่โคกหนองนา อยู่ทางไปธรรมดาอยู่ จ้ะ สนุกนะคะ กำลังกินกันอยู่ แต่ว่ากลับลงไปอาจสิได้ไปตำข้าวเหมาเนาะ เขาก็บ่ได้ไปตำข้าวเหมา บ่ได้ตำข้าวเหมามาจักปีแล้วนะ บ่ได้เฮ็ด บ่ได้เฮ็ดแล้ว แต่น้อยๆ แต่เก่าเคยไปตำ ทีแรกคือเพิ่นเว้ากันว่าสิ ขั่วแล้วสิตำครกเอา เฮ็ดจั่งใดวะ ตำใส่ครกหม้อ อันนี้สิไปตำใส่ครกอยู่ในบ้านนางเจี๊ยบ โอ้ย เฮ็ดอยู่บ้านหนึ่งไปตำอยู่บ้านหนึ่ง เอา มันก็ใกล้ๆ ก็ต้องนั่ง กะเพรา กะสิก่อน เดี๋ยวขอถามก่อน กะเพราหมูกรอบ ไข่อีเกิ้ง บ่สุก มาเลยพี่น้องเอ้ย อาหาร บ่ทันได้กินข้าวเช้า กินก่อนแล้วนะ เธอว่าฉันจะกินหมดไหม ต้องกินก่อน เธอว่าฉันจะกินเบิดบ่ เฮาบ่อยากกินข้าว บ่อยากกินน้ำ จริง มันแบบมันคิดอุกอ่างอีกเด้อ อย่าบอกนะ ขี่รถมาแล้วก็คิดเยอะ รถโตนคุ้มก็บ่ฮู้เมือ ขี่รถน่ะก็คิดมานำทาง สั่นเจ้าเอิ้นใส่เฮาบ่ทันดอก ว้ายว้าย ขี่ปกติสิ มาเด้อพี่น้อง มาเด้อ สิมักแบบซิ่งๆ เด้อ แบบถ้ามีความในใจให้คิดแบบขี่แบบ คิดไปนำขี่ไปนำ มันก็เลยมือมันบ่บิดรถซ้ำ ยังบวมอยู่เนี่ย แต่ตอนวัน เดี๋ยววันสิไปนำเบิ่งเครื่องมาแต่ไทยเด็ด อันนี้ เอาบ่ได้เสีย มีไก่บ่ อุ๊ย สั่นเด้ เสียงรถดังๆ สั่นหิว มาแล้ว สาววันกินข้าวเปียกนะคะ เป็นคนมักกินข้าวเปียกที่เหนือ มันเจอเอื้อยก็เฮ็ดเอา แม่น มื้อเช้านี้ก็พากันกิน ตัวใหญ่กินหน่อย มีมื้อคืนอยู่เว้ย นอนหลับดีดี หยังมานอน บ่ดีจังได๋เนาะ เฮ็ดเวียกเมื่อยตะแบะตะแบะ เฮ็ดแบบเฮ็ดสลบไปเลย บ่ มื้อนั้นก็เฮ็ดอยู่ประมาณนอนบ่หลับ เฮ็ดเจ้านอนแต่กลางเว็นกับเฮา เนาะ กลางเว็นก็นอน อันเล่าสู่เขาฟังแหน่ ว่า พากันนอนสองเฒ่าจนไปลงไปคนเฒ่ายามมื้อแลง อันนี้เลย มื้อแลงนี่นอนกับสาววันจน 4 โมง ถ้ามีแต่นอนน่ะมีสาววัน บ่าเอื้อ และแมน แล้วก็เจ้า มาตื่นมาเหลือสองคน มันเลือดตื่นมาอีก เหลือคนเดียว จนแม่บ่าแป๊บลุกขึ้นมายังมื้อแลงเด้ ตื่นขึ้นมา ตื่นขึ้นมาบ่าแป๊บจนนั้นคนเฒ่าจนแล้ว บ่เป็นหยัง ยามมื้อเช้าน่ะข้อยเกี่ยวแล้ว เออ เพราะว่าตอนเช้าลงไปเกี่ยวแล้ว คือแหละ เรื่องของเรื่องก็คือไปงานมานั่นแหละ ขนาดเขาลงมานอนก่อนเขาเลย ไปงานน่ะ มื้อวานน่ะมาก่อนหมู่ อยากนอนเนาะ อยู่ไอซียู ก็ บ่แม่นถิ่นเฮา อีกอย่างเฮาก็บ่ได้ ถ้าว่าบ่ได้บอกเคยๆ เขาเจ้า แต่ว่าไปแนะนำเจพลาเพิ่นนั่น นั่นมาซื่อๆ เพิ่นชวน เจพลาเพิ่นรู้จัก เลยเป็นบัตรชวน ชวนต่อๆ กันไป ครับ น้ำพริกเยอะๆ เออ เธอเยอะกว่าผม หิวข้าว หิวข้าว กินมาตั้งแต่น้อยหน่อย เดี๋ยวเธอจะเข้าตลาดอยู่ ประมาณ บ่ได้เข้าตลาดใช่ปะ บ่มีหยังเกิด ว่าช่วงนี้ไม่มีงบ คือกันนั่นแหละ มันยังว่าเงินเหลือ เดือนไปใช้อยู่อย่าง ทั้งที่บ่ทันได้ออกแห่งกระเสียไปเนี่ย ทริปนี้มันค่าประกันภัยอยู่เด้อ คนตายเป็นคนเนาะ 1 วันก็จะไปเปิดบัญชีไว้ก่อนนะคะ รอพิน เปิดบัญชีรอพินไว้ค่ะ ถ้าว่าได้ปุ๊บปั๊บมาแล้วก็จั่งสิได้กรอกเลย แล้วก็จั่งสิได้รับตังค์เนาะ ติดตามคลิปหน้าก็แล้วกันพี่น้องค่ะ แต่ว่าอาจสิลงทางบ้านตะวันก็ได้ จั่ง กดติดตามกัน